తుమ్ములు, నమ్మకాలు, అపనమ్మకాలు మరియు శాస్త్రీయ వాస్తవాలు. ఒక కుటుంబం పెళ్ళికి లేదా ఏదైనా శుభకార్యానికి బయలుదేరుతున్నారు. అందరూ సంతోషంగా ఉన్నారు. సరిగ్గా బయటకు అడుగుపెట్టే సమయంలో కుటుంబంలోని ఒక ముఖ్యమైన వ్యక్తి గట్టిగా తుమ్ముతాడు. అందరి ముఖాల్లో ఆందోళన, నిశ్శబ్దం. ఒక్క క్షణం, కేవలం ఒక్క తుమ్ము సంతోషంగా సాగాల్సిన ప్రయాణాన్ని ఆపేసింది. మనసులో ఎన్నో ప్రశ్నలు. ముందుకు వెళ్ళాలా, వెనక్కి తగ్గాలా? ఇది దేనికి సంకేతం? నమస్కారం. మనందరి జీవితంలో ఇలాంటి సంఘటన ఏదో ఒక సమయంలో జరిగుంటుంది కదూ. కేవలం శరీరం చేసే ఒక సాధారణ క్రియ అయినా తుమ్ముకి మన సంస్కృతిలో, మన నమ్మకాలలో ఇంత ప్రాధాన్యత ఎందుకు ఉంది? మీరు ఎప్పుడైనా తుమ్ము కారణంగా మీ ప్రయాణాన్ని ఆపారా? లేదా ఎవరైనా ఏదైనా చేస్తున్నప్పుడు తుమ్మితే అది నిజమని బలంగా నమ్మారా? ఈరోజు మనం ఈ తుమ్ముల ప్రపంచంలోకి లోతుగా ప్రయాణం చేయబోతున్నాం. ఇది కేవలం మంచిదా, చెడ్డదా అని తేల్చడమే కాదు, అసలు ఈ నమ్మకాల వెనుక ఉన్న కథలేమిటి? తరతరాలుగా మన పెద్దలు వీటిని ఎందుకు పాటించారు? ఆధునిక విజ్ఞానం దీని గురించి ఏం చెప్తుంది? ఈ వీడియోలో మనం కింది విషయాల గురించి వివరంగా చర్చించుకుందాం. తుమ్ము అపశకునం అనే నమ్మకం వెనుక ఉన్న కారణాలు. 2 తుమ్ములు వస్తే శుభం అని ఎందుకంటారు? సత్యం తుమ్మింది అనే మాట ఎలా పుట్టింది? ఈ నమ్మకాల వెనుక ఏదైనా పౌరాణిక కథలు ఉన్నాయా? అసలు శాస్త్రీయంగా తుమ్ము ఎందుకు వస్తుంది? చివరగా ఈ నమ్మకాలను మనం ఎలా అర్థం చేసుకోవాలి? కాబట్టి ఒక కప్పు కాఫీ లేదా టీ తీసుకొని ఈ ఆసక్తికరమైన ప్రయాణానికి సిద్ధంగా ఉండండి. అపశకునం అనే భయం. ముందుగా మనందరికీ బాగా తెలిసిన నమ్మకం గురించి మాట్లాడుకుందాం. అదే బయటకు వెళ్ళేటప్పుడు ఎవరైనా తుమ్మితే అది అపశకునం. ఉదాహరణలు: ఒక విద్యార్థి పరీక్షకు బయలుదేరుతుండగా తండ్రి తుమ్ముతాడు. విద్యార్థి ముఖంలో టెన్షన్. ఒక వ్యక్తి కొత్త వ్యాపారం కోసం సంతకం పెట్టడానికి వెళ్తుండగా పక్కనున్న వ్యక్తి తుమ్ముతాడు. అతను ఆలోచనలో పడతాడు. పెళ్లి కూతురు అత్తవారింటికి బయలుదేరుతున్నప్పుడు వెనుక నుంచి తుమ్ము శబ్దం. బంధువుల గుసగుసలు. చూశారు కదా, సందర్భం ఏదైనా, ప్రదేశం ఏదైనా, ఒక్క తుమ్ము మన ఆలోచనలను, మన ఆత్మవిశ్వాసాన్ని ఎలా ప్రభావితం చేస్తుందో. ఈ నమ్మకం ఎంత బలంగా పాతుకుపోయిందంటే చాలామంది తమ పనులను వాయిదా వేసుకోవడానికి కూడా వెనుకాడరు. దీనికి పరిష్కారాలుగా మన పెద్దలు ఏం చేసేవారో చూద్దాం. కొద్దిసేపు ఆగడం. తుమ్ము రాగానే 1 నిమిషం ఆగి వెళ్ళు అని చెప్పడం మన ఇళ్లలో సర్వసాధారణం. దీని వెనుక ఉన్న ఉద్దేశం ఏమిటంటే ఆ అపశకున సమయం దాటిపోయాక ప్రయాణం మొదలుపెట్టడం. మంచినీళ్లు తాగడం. కూర్చొని 1 గ్లాసు మంచినీళ్లు తాగితే ఆ శకునం యొక్క ప్రభావం పోతుందని చాలామంది నమ్ముతారు. ఇది శారీరకంగా మరియు మానసికంగా మనల్ని శాంతపరచడానికి కూడా సహాయపడుతుంది. ఇష్టదైవాన్ని తలుచుకోవడం. ఏదైనా కీడు జరుగుతుందేమో అనే భయాన్ని పోగొట్టుకోవడానికి తమ ఇష్టదైవం పేరును స్మరించుకుంటారు. శ్రీరామ అనో, గోవింద అనో అనుకొని ముందుకు సాగుతారు. వెళ్ళే దారి మార్చడం. ఇది చాలా అరుదుగా పాటిస్తారు. కానీ కొందరు తాము వెళ్ళాలనుకున్న దారిలో కాకుండా ప్రత్యామ్నాయ మార్గంలో వెళ్తే దోషం తొలగిపోతుందని భావిస్తారు. ఈ నమ్మకం వెనుక ఉన్న అసలు కారణమేమిటి? ప్రాచీన కాలంలో ప్రపంచవ్యాప్తంగా అనేక సంస్కృతులలో ఒక నమ్మకం ఉండేది. తుమ్మినప్పుడు మన ఆత్మ లేదా ప్రాణం క్షణకాలం పాటు శరీరం నుండి బయటకు వస్తుందని నమ్మేవారు. ఆ సమయంలో దుష్టశక్తులు లేదా ఆత్మలు శరీరంలోకి ప్రవేశించే ప్రమాదం ఉందని భయపడేవారు. అందుకే ఆ ప్రమాదాన్ని నివారించడానికి వెంటనే ప్రయాణాన్ని లేదా పనిని ఆపేవారు. మన సంస్కృతిలో కూడా దిష్టి లేదా చెడు దృష్టి తగలకూడదనే భావన దీనికి దగ్గరగా ఉంటుంది.
ఆశ్చర్యంగా ఉంది కదూ. కేవలం మన దేశంలోనే కాదు, ప్రపంచంలోని అనేక ప్రాంతాలలో తుమ్ముకు సంబంధించిన నమ్మకాలు ఉన్నాయి. ఉదాహరణకు, పాశ్చాత్య దేశాలలో ఎవరైనా తుమ్మితే బ్లెస్ యూ అంటారు. దీని వెనుక కూడా అలాంటి కథే ఉంది. ప్లేగు వ్యాధి ప్రబలినప్పుడు తుమ్ము మరణానికి సంకేతంగా భావించేవారు. అందుకే దేవుడు నిన్ను చల్లగా చూడాలి, గాడ్ బ్లెస్ యూ అని అనేవారట. కాబట్టి మన ప్రయాణాన్ని ఆపే ఈ నమ్మకం మనల్ని కీడు నుండి కాపాడాలనే మన పెద్దల ప్రేమ మరియు ఆందోళన నుండి పుట్టిందని మనం అర్థం చేసుకోవచ్చు. శుభశకునం మరియు ఇతర నమ్మకాలు. సరే, నాణానికి ఒకవైపు చూసాం, ఇప్పుడు రెండో వైపు చూద్దాం. తుమ్ము ఎల్లప్పుడూ అపశకునం కాదు. కొన్నిసార్లు ఇది శుభాన్ని కూడా సూచిస్తుంది. ఒక ఉదాహరణ, ఒక సంతోషకరమైన దృశ్యం. ఒక వ్యక్తి తన కూతురి పెళ్లి గురించి ఫోన్లో మాట్లాడుతున్నాడు. అన్నీ అనుకున్నట్లే జరిగితే బాగుండు అని అంటాడు. వెంటనే అతని భార్య 2 సార్లు తుమ్ముతుంది. అతను నవ్వి, అలాగే జరుగుతుందిలే, అమ్మవారు దీవించారు అంటారు. విన్నారుగా, ఒక తుమ్ము ఆపితే 2 తుమ్ములు మన పనిని విజయవంతం చేస్తాయని నమ్ముతారు. ఎవరైనా వరుసగా 2 సార్లు తుమ్మితే మనం అనుకున్న పని ఎలాంటి ఆటంకాలు లేకుండా పూర్తవుతుందని, అది ఒక మంచి సంకేతమని భావిస్తారు. దీన్నే శుభశకునం అంటారు. ఇప్పుడు మరొక ఆసక్తికరమైన నమ్మకం గురించి తెలుసుకుందాం. అదే సత్యం తుమ్మింది. మీరు ఎప్పుడైనా గమనించారా? 2 వ్యక్తులు మాట్లాడుకుంటున్నప్పుడు, ఒకరు ఏదైనా ముఖ్యమైన విషయం చెబుతున్నప్పుడు అక్కడున్న 3వ వ్యక్తి తుమ్మితే, చూసావా, నేను చెప్పింది నిజం, అందుకే సత్యం తుమ్మింది అంటారు. ఉదాహరణకి, స్నేహితుల మధ్య సరదా సంభాషణ. ఒక స్నేహితుడు, రేపు నేను ఖచ్చితంగా జిమ్కి వస్తానురా అంటాడు. ఇంకో స్నేహితుడు, నువ్వు రావులే అంటాడు. మొదటి వ్యక్తి, లేదు ఖచ్చితంగా వస్తాను అని బలంగా చెప్తున్నప్పుడు పక్కనున్న మరో స్నేహితుడు తుమ్ముతాడు. అందరూ నవ్వుకొని, సరే, సత్యం తుమ్మింది కాబట్టి నమ్ముతున్నాం అంటారు. ఈ నమ్మకం చాలా సరదాగా ఉంటుంది. ఇది ఒక విషయాన్ని ధృవీకరించడానికి లేదా సంభాషణకు హాస్యాన్ని జోడించడానికి ఉపయోగపడుతుంది. దీని వెనుక ఉన్న భావన ఏమిటంటే, ప్రకృతి లేదా దైవశక్తి ఆ మాటను నిజమని ఆమోదిస్తుందని నమ్మడం. కొన్నిసార్లు ఎవరైనా మనసులో ఏదైనా కోరుకున్నప్పుడు తుమ్ము వస్తే దాన్ని దేవతలు తదాస్తు, అలాగే జరుగుగాక అనడానికి సంకేతంగా కూడా భావిస్తారు. ఇతర నమ్మకాలు. ఎవరు తుమ్మారు? పసిపిల్లలు తుమ్మితే దానికి పెద్దగా శకునాన్ని ఆపాదించరు. ఎందుకంటే వారు దైవ స్వరూపులని భావిస్తారు. ఎన్నిసార్లు? 3 లేదా అంతకంటే ఎక్కువ సార్లు తుమ్మితే దాన్ని శకునంగా కాకుండా జలుబు లేదా ఆరోగ్య సమస్యగా పరిగణిస్తారు. అదేం లేదు, నీకు జలుబు చేసినట్టుంది అని తేలికగా తీసుకుంటారు. దిక్కులు. కొన్ని ప్రాంతాలలో ఏ దిక్కు నుండి తుమ్ము శబ్దం వినిపించింది అనేదాన్ని బట్టి కూడా దాని ఫలితాన్ని అంచనా వేస్తారు. కానీ ఇది అంతా ప్రాబ్లం కాదు. పౌరాణిక కథలు మరియు గాథలు. సరే, ఈ నమ్మకాన్ని కేవలం అనుభవాల నుండే పుట్టాయా, లేక ఏదైనా పౌరాణిక కథలలో వీటికి ప్రస్తావన ఉందా? నిజానికి పురాణాలలో నేరుగా తుమ్ముల గురించి కథలు ఎక్కువగా కనిపించవు. కానీ శకున శాస్త్రం అనే దానికి మన సంస్కృతిలో ఎంతో ప్రాముఖ్యత ఉంది. రామాయణంలో రావణుడు సీతను అపహరించుకు వెళ్తున్నప్పుడు మంచి శకునాలు, అపశకునాలు కనిపిస్తాయి. జటాయువు అడ్డగించడం, సీత ఎడమ కన్ను అదరడం వంటివి కీడుకు సంకేతాలుగా వర్ణించారు. అలాగే రాముడు విజయం సాధించడానికి ముందు మంచి శకునాలు కనిపిస్తాయి. తుమ్ముకు సంబంధించి ఒక ఆసక్తికరమైన జానపద కథ ప్రచారంలో ఉంది. ఆ కథని చూద్దాం. ఒకానొకప్పుడు ఒక రాజుగారు తన ఆస్థాన జ్యోతిష్కుడిని పిలిచి, నా ఆయుష్షు ఇంకా ఎంత ఉంది అని అడిగాడు.
జ్యోతిష్కుడు లెక్కించి, మహారాజా, మీకు ఇంకా సరిగ్గా 100 ఏళ్ల ఆయుష్ ఉంది అని చెప్పాడు. రాజుగారు సంతోషించారు. కానీ ఆ జ్యోతిష్కుడు ఆ మాట చెప్పి ముగించగానే రాజుగారు గట్టిగా తుమ్మారు. వెంటనే జ్యోతిష్కుడు కలవరపడి, క్షమించండి మహారాజా, లెక్క తప్పింది. మీ ఆయుష్ ఈ క్షణంలోనే ముగిసింది అన్నాడు. రాజు ఆశ్చర్యపోయి, ఏమిటిది, ఇందాక 100 ఏళ్ళు అన్నావు, ఇప్పుడు ఇలా అంటావేంటి అని అడిగాడు. దానికి జ్యోతిష్కుడు, మహారాజా, ఆయుష్ అనే పదం ఒక దేవత. నేను మీ ఆయుష్ గురించి మాట్లాడుతున్నప్పుడు మీరు తుమ్మడం ద్వారా ఆ దేవతను బయటకు పంపించేశారు. అందుకే మీ ఆయుష్ తీరిపోయింది అని చెప్పారు. ఇది కేవలం కథే అయినా తుమ్మినప్పుడు మనలోని ప్రాణశక్తి బయటకు వెళ్తుందనే నమ్మకాన్ని ఇది ప్రతిబింబిస్తుంది. అందుకే ఎవరైనా తుమ్మినప్పుడు, ముఖ్యంగా చిన్నపిల్లలు, పెద్దలు వెంటనే చిరంజీవ లేదా శతమానం భవతి అని దీవిస్తారు. అంటే నీ ఆయుష్ వృద్ధి చెందుగాక అని అర్థం. ఇది ఆ ప్రాణశక్తిని తిరిగి నిలబెట్టడానికి చేసే ఒక ఆశీర్వాదం. విజ్ఞానం ఏం చెప్తుంది? ఇప్పటి వరకు మనం నమ్మకాలు, కథల గురించి మాట్లాడుతున్నాం. ఇప్పుడు నాణానికి మరోవైపు అంటే విజ్ఞానం వైపు చూద్దాం. అసలు శాస్త్రీయంగా తుమ్ము అంటే ఏమిటి? ఇది ఎందుకు వస్తుంది? చాలా సింపుల్గా చెప్పాలంటే తుమ్ము అనేది మన శరీరం యొక్క ఒక రక్షణ చర్య. ఎందుకు వస్తుంది? మన ముక్కులోని దుమ్ము, ధూళి, పుప్పొడి, ఘాటైన వాసనలు లేదా వైరస్, బ్యాక్టీరియా వంటివి ప్రవేశించినప్పుడు మన నాడీ వ్యవస్థ మెదడుకు ఒక సంకేతం పంపుతుంది. లోపలికి ఏదో అనవసరమైన వస్తువు వచ్చింది, దాన్ని బయటకు పంపించాలి అని చెప్తుంది. ఏం జరుగుతుంది? ఆ సంకేతం అందుకున్న వెంటనే మన శరీరం సిద్ధమవుతుంది. మనం గట్టిగా గాలి పీల్చుకుంటాము. మన ఛాతీ కండరాలు, గొంతు కండరాలు బిగుసుకుంటాయి. కళ్ళు వాటంతట అవే మూసుకుంటాయి. ఆ తర్వాత ఊపిరితిత్తుల్లోని గాలి గంటకు సుమారు 160 కిలోమీటర్ల వేగంతో ముక్కు మరియు నోటి ద్వారా బయటకు దూసుకువస్తుంది. ఈ ప్రక్రియనే మనం తుమ్ము అంటాం. కళ్ళు ఎందుకు మూసుకుంటాయి? తుమ్ము యొక్క వేగం చాలా ఎక్కువగా ఉంటుంది కాబట్టి ఆ ఒత్తిడికి కళ్ళకు ఎలాంటి హాని జరగకుండా ఒక్క క్షణం చర్యగా కనురెప్పలు వాటంతట అవే మూసుకుంటాయి. తుమ్మినప్పుడు గుండె ఆగిపోతుందా? ఇది ఒక పెద్ద అపోహ మాత్రమే. తుమ్మినప్పుడు ఛాతీలో ఒత్తిడి పెరగడం వల్ల రక్త ప్రసారంలో, గుండె లయలో క్షణకాలం పాటు స్వల్ప మార్పు వస్తుంది. అంతేగాని గుండె ఎప్పుడూ ఆగదు. సూర్యరశ్మికి తుమ్ములు. కొంతమందికి హఠాత్తుగా సూర్యరశ్మి లేదా ప్రకాశవంతమైన కాంతిని చూసినప్పుడు తుమ్ములు వస్తాయి. దీనిని పోటిక్ స్నీజ్ రిఫ్లెక్స్ అంటారు. ఇది జన్యుపరంగా వస్తుంది. కాబట్టి శాస్త్రీయంగా చూస్తే తుమ్ము అనేది మన శ్వాస వ్యవస్థను శుభ్రంగా, ఆరోగ్యంగా ఉంచడానికి శరీరం చేసే ఒక అద్భుతమైన ప్రక్రియ. దీనికి మంచి చెడు శకునాలతో ఎలాంటి సంబంధం లేదు. నమ్మకాన్ని, నిజాన్ని ఎలా చూడాలి? మనం తుమ్ముల వెనుక ఉన్న నమ్మకాలను చూసాం, పౌరాణిక కథలను విన్నాం, శాస్త్రీయ కారణాలను కూడా తెలుసుకున్నాం. మరి ఇప్పుడు మనం ఏం చేయాలి? ఈ నమ్మకాలను పూర్తిగా కొట్టిపారేయాలా లేదా గుడ్డిగా పాటించాలా? నా అభిప్రాయం ప్రకారం మనం ఒక సమతుల్య దృక్పథాన్ని అలవర్చుకోవాలి. ఈ నమ్మకాలు మన సంస్కృతిలో, మన ఆచారాలలో భాగం. అవి మన పెద్దల ఆందోళన, ప్రేమ నుండి పుట్టాయి. ఒక పనికి వెళ్ళే ముందు తుమ్ము వస్తే ఆగి కాసేపు మనల్ని మనం సమీక్షించుకోవడానికి, మనం చేయబోయే పనిపై మరింత శ్రద్ధ పెట్టడానికి ఇది ఒక అవకాశంగా భావించవచ్చు. అంతేగాని దానివల్ల భయపడి ఆత్మవిశ్వాసాన్ని కోల్పోయి మన పనులను వాయిదా వేసుకోవడం సరికాదు. సత్యం తుమ్మింది వంటి నమ్మకాలు మన సంభాషణలకు ఒక సరదాను జోడిస్తాయి. ఎవరైతే తుమ్మితే చిరంజీవ అని దీవించడం అనేది మనలోని మానవత్వాన్ని, ఎదుటివారి ఆరోగ్యం పట్ల మనకున్న శ్రద్ధను చూపుతుంది.
చివరగా ఒక్క విషయం గుర్తుంచుకోండి, మన భవిష్యత్తును నిర్ణయించేది శకునాలు కాదు, మన సంకల్పం, మన కృషి. తుమ్ము అనేది ఒక శారీరక ప్రక్రియ, దానిని ఆరోగ్యపరంగా చూద్దాం. తుమ్మినప్పుడు చేతి రుమాలు లేదా మోచేతిని అడ్డు పెట్టుకొని ఇతరులకు వ్యాధులు వ్యాపించకుండా చూసుకుందాం. మన సాంప్రదాయాలను గౌరవిద్దాం, కానీ మూఢనమ్మకాలకు బానిసలు కాకుండా విచక్షణతో విజ్ఞానంతో ముందుకు సాగుదాం. ఈ తుమ్ముల నమ్మకంపై మీ అభిప్రాయం ఏమిటి? మీ జీవితంలో తుమ్ముకు సంబంధించిన ఏదైనా ఆసక్తికరమైన సంఘటన జరిగిందా? దయచేసి మీ అనుభవాలను కింద కామెంట్లలో మాతో పంచుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, మీ స్నేహితులతో షేర్ చేసుకోండి మరియు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరో ఆసక్తికరమైన అంశంతో మళ్ళీ కలుద్దాం. ధన్యవాదాలు.